ഭയങ്കരമായിട്ട് ഇഷ്ടപ്പെട്ടു. ലൈക്ക് വിത്ത് ഹോൾ ടീം ഫുൾ ഓൾ ദ ഡേയ്സ് കമ്മിറ്റഡ് ആയിട്ട് എനിക്ക് വേണ്ടി മാത്രം സ്റ്റേ ഓവർ ചെയ്ത് സ്റ്റേ ബാക്ക് ചെയ്ത് ഫുൾ വർക്ക് തന്നു. ഐ എം കംപ്ലീറ്റ്ലി സാറ്റിസ്ഫൈഡ്. తెల్లవారే వెలుగు రేఖలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మలా అల్లి బిల్లి వెన్న పాల నురగలా అచ్చ తెలుగు ఇంటి పూల కొమ్మలా దేవదేవుడే పంపగా ఇలా దేవతే మా ఇంట అడుగే పెట్టెనంట. బ్రహ్మ కళ్ళలో కాంతులే మా అమ్మలా మా కోసం మళ్ళీ లాలి పాడేనంట. తెల్లవారే వెలుగు రేఖలా పచ్చ